އަލައިކުމް. މޯލްޑިވްސް ސްޕޯޓްސް އެވޯޑް 2025 ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބެލުންތެރިންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިވަގުތު އަޅުގަނޑު މަޑުކޮށްލާ މިހިރީ ސޯޝަލް ސެންޓާގެ ހޯލް ތެރޭގަ. މިވަގުތު އަޅުގަނޑު މިތަނަށް ބަލާލާ ކަމުގަ ވަނީނަމަ، އެތެރެއާ ބޭރުން ވެސް އަޅުގަނޑު މި ފާހަގަ ކުރެވިގެން ދަނީ އިނގޭތޯ ހަމަ ވަރަށް ބޮޑަށް މިތަން މި ޝަރަފުވެރިންނަށްޓަކާ ޒީނަތް ކުރެވިފަ ވާތަން. ދެން އަޅުގަނޑުމެން ހާއްސަކޮށްލަން ބޭނުންވޭ މިވަގުތާ ހަމަޔަށް ވެސް މި ކުރިއަށް ދާއިރުގަ އެވޯޑް ހަފްލާ ކުރިއަށް ދާއިރުގަ މި ތަނުގަ މި ވަރަށް ގިނަ އަދަދެއްގެ އެތްލީޓުން މިހާރު ވެސް އަޅުގަނޑުމެންނަށް މި ވަދެވަޑައިގެން އެތެރޭގަ މަޑުކޮށްލަވާ ހުރިތަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން އިނގޭތޯ. މި ހުރިހާ ބޭފުޅުން ވެސް މި ކަމަށް ވަރަށް ބޮޑަށް ތައްޔާރު ވެވަޑައިގެން މިކަމުގަ ހާއްސަކޮށް އުޅުއްވާކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. ހާއްސަކޮށް މިތަނުގެ ބޭރަށް ބަލާލާ އިރުގަ މި ތަން ވަރަށް ރީތިކޮށް ޒީނަތްތެރި ކުރެވިފަ ފާހަގަކޮށްލަންވޭ. ދެން ކުޑަކުޑަ އިރުކޮޅެއް ކުރިން އަޅުގަނޑުމެންނަށް މޫސުމީ ގޮތުން ކޮންމެވެސް ވަރަކަށް އަސަރު ކުރި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން މިހާރު ވަރަށް ރަނގަޅަށް އިނގޭތޯ މޫސުން މިއޮތީ. ދެން މި ހަފްލާ އަޅުގަނޑުމެން މި ހާއްސަ ކުރެވިފަ މިވަނީ އެތްލީޓުން ކުރެއްވި ބުރަ މަސައްކަތްތައް ފާހަގަކޮށް، އެ ބޭފުޅުންގެ އަގު ވަޒަން ކުރުމަށްޓަކާ. ދެން ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ހަމަ ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން އިނގޭތޯ އަޅުގަނޑުމެން މި ހަފްލާ ކުރިއަށް މި ގެންދަނީ މި 2024 ވަނަ އަހަރުގެ އެތްލީޓުންގެ ކާމިޔާބީ ފާހަގަކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ހަފްލާ. އެހެން ނަމަވެސް، މި އަހަރުގެ ފަހުކޮޅުގަ އިރާދަކުރެއްވިޔާ 2025 ވަނަ އަހަރު އަޅުގަނޑުމެން މި 2025 ވަނަ އަހަރު އެތްލީޓުންގެ މި ކާމިޔާބީތައް ފާހަގަކުރުމުގެ ހަފްލާ ކުރިއަށް ދާނެ ވާހަކަ ވެސް ދަންނަވަން. އެހެން ނަމަވެސް، އެ ހަފްލާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ މޯލްޑިވްސް ސްޕޯޓްސް އެވޯޑް 2026ގެ ނަމުގަ. އަޅުގަނޑު މަސައްކަތް ކުރަނީ ތިބޭފުޅުންނާ ހަމަޔަށް މިތަނަށް ވަޑައިގަންނަވާ އެތްލީޓުންގެ މައުލޫމާތާ އެބޭފުޅުންގެ ޝުޢޫރު ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ ގެނެސްދިނުމަށްޓަކާ. މިވަގުތު އަޅުގަނޑު ބައްދަލުކޮށްލަނީ އަޅުގަނޑުމެންގެ ސާއިދު، އެންމެންގެ ސާއިދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. މަރުޙަބާ އިނގޭތޯ. ކޮބާތޯ މިރޭގެ މި އެވޯޑް ހަފްލާ ދޭތެރޭގަ ދެކޭ ގޮތަކީ؟ ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ރާއްޖޭގެ ކުޅިވަރަށް ވަރަށް މުހިއްމު އެވޯޑެއް. ހަގީގަތުގަ ކުޅިވަރު އެތްލީޓުން އަދި ކުޅިވަރު ކޯޗުން އަދި ހާއްސަކޮށް ޓެކްނިކަލް ބޭބޭފުޅުން މި ކުރައްވާ މަސައްކަތުގެ ހަގީގީ އަގު ވަޒަން ކުރެވިގެންދާ ރެޔަކީ މީ. އެހެންވީމަ އަޅުގަނޑު ހިތުން މީ ގައުމީ ފެންވަރުގަ މި ފެންވަރުގެ އެވޯޑެއް ދިނުން މީ އެބޭފުޅުންގެ މަސައްކަތަށް ވެސް އަދި ހަމަ އެހެންމެ މި އެތްލީޓުންނަށް ވެސް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެންދާނެ. އާނ، އެ އެވޯޑަކަށް މި އެންމެ އިންތިޒާރު ކުރާ އެވޯޑަކީ ކޮބައިތޯ މިރޭގެ؟ އަޅުގަނޑު ހީވަނީ ހުރިހާ އެންމެން ވެސް ހަމަ އިންތިޒާރު ކުރާނެ އެވޯޑަކަށް ވެގެން ދާނެ ކަންނޭނގެ އޯލް، މި ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ފިރިހެން އަދި އަންހެން އެތްލީޓެއް. އެހެންވީމަ މުޅި ގައުމު ވެސް އަޅުގަނޑު ހީވަނީ ހަމަ 2024 ވަނަ އަހަރުގެ އެންމެ މޮޅު އެތްލީޓަކަށް ހޮވުނީ ކޮން އެތްލީޓެއްތޯ ހަމަ އެ ކެތްމަދު ވާނެ ކަންނޭނގެ ބަލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ސާއިދު. އަދި އަޅުމެން ސާއިދު ފާހަގަކޮށްލަން، ސާއިދު އަޅުމެންނަށް ފާހަގަކުރެވެނީ އަޅުމެންނަށް ނޫސްވެރިކަމުގެ ދާއިރާ ހާއްސަކޮށް ކުޅިވަރުގެ ހަބަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމުގަ މި ވަރަށް ފުންނާބު އުސް ބޭފުޅެއްގެ ގޮތުގަ. ދެން ހާއްސަކޮށް މި އެވޯޑް ނައިޓް އަޅުމެންނަށް ހާއްސަ ކުރެވިގެންދާ އިތުރު ކަމަކީ މި ހަފްލާގަ ވަރަށް ގިނަ އަދަދެއްގެ ޒުވާނުން ބައިވެރިވާކަން އަދި ހާއްސަކޮށް ޒުވާން އެތްލީޓުންނަށް ވެސް މި ނޮމިނޭޓް ވެފައިވާކަން އަޅުން ފާހަގަކޮށްލަން ބޭނުން. މި ރާޅާ އެޅުމުގެ ހަމަ ގައިމުވެސް ތިބޭފުޅުންނަށް ފަރިތަ މޫނެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެންދާ. ކޮބާ ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު، ހަމަ ވަރަށް މި އެވޯޑަށް ހަމަ ވަރަށް ލުކް ފޯވަޑް ކޮށްގެން މިހިރީ. މި ކޮބާތޯ މި އެވޯޑެއް މި އެ ފަރާތަކަށް ލިބޭނަމަ، މި ހާއްސަކޮށް އެކި ކެޓަގަރީތަކުން ވަރަށް ގިނަ އަދަދެއްގެ އެތްލީޓުން މި ނޮމިނޭޓް އެބަވޭ. ދެން މި މެދުކެނޑުމަކަށް ފަހު އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް މި އެވޯޑް ނައިޓެއް މިގޮތަށް މި ލިބެނީ. ކޮބާތޯ އެކަމާ ދޭތެރޭގަ ދެކޭ ގޮތަކީ؟ އަސްލު ވަރަށް އުފާވޭ މި އަނެއްކާވެސް މި އެވޯޑް އަނެއް ދޭތީ ދޯ އެތްލީޓުންނަށް، އެތްލީޓުންގެ މަސައްކަތް ރެކޮގްނައިޒް ވާތީ. އެންމެ ހަމަ އެބަހުރި މި ދެ އަހަރު ތެރޭގަ ހަމަ ވަރަށް މަސައްކަތް ކުރި އެތްލީޓުން. އެންމެ އެމީހުންނަށް އެމީހުންގެ އަނެއް މަސައްކަތް ރެކޮގްނައިޒް ވުމުގެ އަނެއް އެވޯޑެއް މި ލިބެނީ. އެހެންވެ އެއާ މެދު ވަރަށް ހަމަ އުފާވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުމެން އަދިވެސް ހަމަ އިތުރަށް އެތްލީޓުންގެ ޝުޢޫރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސް ދެން މިރޭ ހަމަ ގައިމުވެސް ވެގެން ދާނީ އެތްލީޓުންނަށް ހާއްސަ ގޮތެއްގަ ވަރަށް ހާއްސަ ވަރަށް ޝަރަފްވެރި ރެޔަކަށް އިނގޭތޯ. މި ހާއްސަ ގޮތެއްގަ އެ އާއިލާތަކާ އަދި އެބޭފުޅުންނަށް ސަޕޯޓް ކުރައްވާ ފަރާތްތަކާ މި ވަރަށް ހާއްސަ ރެއެއް ގޮތުގަ މިރޭ މި ފާހަގަކުރެވިގެން ދަނީ. އަނެއްކާވެސް އިތުރު ފަރާތަކާ އަޅުގަނޑުމެން މި ހާއްސަކޮށް މި ފަހުން މި ޝޫޓިންގ ވަރަށް ބޮޑެތި ކާމިޔާބީތަކެއް މި ވޭތުވެދިޔަ ތަނުގަ ހޯދާފައިވާ މި ބައެއް ގޮތުގަ އަޅުން ފާހަގަކޮށްލަން. މި ނިމިދިޔަ ހަފްތާވެސް އަޅުމެންނަށް ފާހަގަކުރެވުނު ހަތަރު ބްރޯންޒް މެޑަލް އަޅުމެންގެ މި ގައުމަށް ހޯދަދިން ބައެއްގެ ގޮތުގަ. ދެން ކޮބާތޯ މިރޭގެ މި އިހްސާސްތަކަކީ؟ ވަރަށް އުފާވެރި ރެއެއް މިރެއަކީ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ސްޕޯޓްސް އެވޯޑް މިހާ ރީތިކޮށް ޒީނަތްތެރި ކުރެވިފައިވާ އިރުގަ މިރޭގެ އެ އެވޯޑަކަށް އެންމެ އިންތިޒާރު ކުރާ ވަކި ހާއްސަ އެވޯޑެއް އެބައޮތްތޯ؟ އަޅުގަނޑުމެންގެ ފުރަތަމަ ނޮމިނޭޝަން ވީމަ ވަރަށް އުފާވޭ، ވަރަށް ލުކް ފޯވަޑް ކުރާ އެއްޗެއް. އެހެންދޯ. ދެން މި ހާއްސަކޮށް އަޅުމެންގެ މި އެވޯޑް ހަފްލާ ފާހަގަކުރެވިގެން ދަނީ ވަރަށް ގިނަ ކެޓަގަރީތަކަކުން ވަރަށް ބައިވަރު އެތްލީޓުންގެ ނަން އަޅުމެންނަށް ފެނިގެންދާ އެވޯޑް ހަފްލާއެއްގެ ގޮތުގަ. ދެން ހާއްސަ ގޮތެއްގަ މި ފުރުސަތުގަ ހަމަ ގައިމުވެސް ބޭނުން ވާނެ މި ކޮންމެވެސް ފަރާތެއްކަށް މި އެވޯޑް ހާއްސަ ކުރަން އަޅުމެންނަށް ލިބިއްޖެ ކަމުގަ ވަނީ ނަމަ ކޮބާތޯ އެ ފަރާތަކީ؟ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ކޯޗުން، ދެން އެއަށްފަހު އާއިލާ، އާއިލާ އަސްލު މި އެހީތެރިކަން ނުދިންނަމަ އަޅުގަނޑުމެން ހިއެއްނުވޭ މި ނޮމިނޭޓް ވެސް ވާނެހެންނެއް މި ހިސާބަކަށް. އަސްލު އެމީހުން އަޅުގަނޑުމެން އެ ކުޅިވަރަށް ދޫކޮށްގެން އަނެއް އާއިލާ ބެލެހެއްޓުމުގަ ކުރި މަސައްކަތް އަސްލު ދެން ބޮޑަށް ފާހަގަކުރެވޭ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާ. ކޮބާ؟ ހަމަ އެ ބުނެލިހެން ހަމަ އެ ފަރާތްތަކަށް ޝުކުރުވެރިވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެން އެދެނީ ހަމަ ކާމިޔާބަށް އިނގޭތޯ. އަޅުމެން މިރޭގެ މި ހަފްލާ ކުރިއަށް ދާއިރުގަ ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލާ ހަމަ މި ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ދިވެހި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ހަފްލާއާ ގުޅިވަޑައިގަތުމާ އެކީގަ ހަފްލާ ރަސްމީކޮށް ފެށިގެން ދާނެ. އަޅުމެން މި މަސައްކަތް ކުރަނީ އަދިވެސް އިތުރު ފަރާތްތަކަށް އަޅުގަނޑުމެން މި ތިބޭފުޅުންނަށް މި ޝުޢޫރުތައް ފާހަގަކޮށްލެވޭތޯ. ނިމިދިޔައީ 13 ވަނަ ކޮމްޕެނީ މި ބިލިއާޑް މުބާރާތް. ދެން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވޭ މޫނުތަކެއް މިރޭގެ ވެސް މި ހަމަ ފެނިގެން އެބަދޭ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މިރޭގެ މި އިހުސާސްތަކަކީ؟ I'm very excited to be here. I'm very happy for all my colleagues and all the athletes. އަސްލުގަ ހަމަ މިހާ ބޮޑު އިވެންޓެއް ބާއްވާތީ to, you know, celebrate us. Yeah, I'm very excited. ދެން އަޅުގަނޑުމެން ވެސް އިނގޭތޯ މިފަދަ ހަފްލާއެއް މި ހާއްސަކޮށް މި ކުޅިވަރަށް ލޯބި ކުރައްވާ ފަރާތްތަކަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު އުފަލެއް ގޮތަށް ފާހަގަކުރަން. އަދި މި އަހަރުގެ ފަހުކޮޅާ ހަމަޔަށް ވެސް އިތުރު އެވޯޑެއް އެބައޮތް. އަނެއް އަޅުމެން ހަމަ މި 2025ގެ ކާމިޔާބީތައް ފާހަގަ